มาเมืองกุฉินารายณ์หรือบัวขาวเด้อพี่น้องเด้อ จังหวัดกาฬสินธุ์ของเฮานี่ คันเข้ามาในศาลเจ้าปู่ ศาลปู่ตา ศาลเจ้าปู่นี่มันสิมีอยู่สถานที่หม่องสักการะบรรพบุรุษปู่ย่าตายายเฮา หรือที่รวมจิตใจของคนเมืองบัวขาวเมืองกุฉินารายณ์เด้อพี่น้องนะ มันสิมีอยู่สองหม่องเด้อพี่น้องเด้อ อันนี้ก็เป็นศิลปะแบบจีนนะครับ ศาลเจ้าปู่ เป็นคนเชื้อสายจีนเพิ่นเนาะ สมัยเก่าก็สิอยู่หม่องนี้ล่ะ แล้วยังมีอีกหนึ่งที่ซึ่งอยู่ข้างๆ กัน อันนี้เป็นศิลปะของคนอีสานบ้านเฮาเด้อพี่น้องเด้อ นี่ ศาลปู่ตา เอิ้นศาลปู่ตาบัวขาวเฮานะครับ นี่ก็สิอยู่ข้างๆ กันครับพี่น้องครับ กับศิลปะจีนนะครับผม ศาลเจ้าปู่ คนจีนเพิ่นเชื้อสายจีน ฝั่งเฮาก็เป็นฝั่งคนลาว คนอีสานบ้านเฮาเนาะพี่น้องเนาะ เดี๋ยวเฮาก็สิเข้าไปเบิ่งภายในว่าเป็นจั่งใดแหน่